안녕하세요. 하나교실입니다.皆さん、こんにちは。花教室です。先生、今日は何を勉強しますか？今日は動詞プラスニ적이 있다, 없다. 日本語で何々したことがある、したことがないを勉強します。動詞プラス적이 있다, 없다 は過去にある出来事や事実を経験したことがあるかないかを表すときに使います。動詞の過去連体系、にの後ろに、적이 있다, 없다をつけます。また、動詞プラス、へ、본 적이 있다, 없다。何々してみたことがあるかないか。この時、動詞プラス、へ、보다、何々してみる、試みるの後ろに、過去の経験を表す表現、니은 적이 있다, 없다。へ、본 적이 있다, 없다 と置き換えて使うこともできます。動詞の股間に받침があるときは、적이 있다, 없다。받침がないときと받침が리을のときは、니은 적이 있다, 없다をつけます。また、動詞の股間の母音がとおが来ると、본 적이 있다, 없다。それ以外の母音、いが来ると、본 적이 있다, 없다。하다は、해 본 적이 있다, 없다をつけます。では、単語で練習してみましょう。動詞、봤다の原型から다を消すと、股間に받침があるので、은 적이 있다, 없다をつけます。받은 적이 있다, もらったことがある。받은 적이 없다, もらったことがないになります。また、받다の原型から다を消すと、股間の母音が陽母音なので、본 적이 있다, 없다をつけます。받아본 적이 있다, もらってみたことがある。받아본 적이 없다, もらってみたことがないになります。次に、마시다の原型から다を消すと、股間に받침がないので、니은 적이 있다, 없다をつけます。마신 적이 있다, 飲んだことがある。마신 적이 없다, 飲んだことがないになります。また、마시다の原型から다を消すと、股間の母音が陰母音なので、본 적이 있다, 없다をつけます。마셔본 적이 있다, 飲んでみたことがある。마셔본 적이 없다, 飲んでみたことがないになります。次に、만들다の原型から다を消すと、股間に받침が리을なので、この받침 리을が脱落して、니은 적이 있다, 없다をつけます。만든 적이 있다, 作ったことがある。만든 적이 없다, 作ったことがないになります。また、만들다の原型から다を消すと、他の母音が陰母音なので、본 적이 있다, 없다をつけます。만들어 본 적이 있다, 作ってみたことがある。만들어 본 적이 없다, 作ってみたことがないになります。では、例文を見てみましょう。담배를 피운 적이 있어요. タバコを吸ったことがあります。ここで、피운 적이 있어요 は原型、피우다から다を消すと、他に받침がないので、니은 적이 있어요をつけます。피운 적이 있어요. 吸ったことがあります。담배를 피웠어요. タバコを吸いました。タバコを吸った経験があるということです。
담배를 피운 적이 있어요になります。反対に、담배를 피운 적이 없어요。タバコを吸ったことがありません。ここで、피운 적이 없어요は、原型、피우다から他を消すと、他に받침がないので、니은 적이 없어요をつけます。피운 적이 없어요。吸ったことがありません。담배를 안 피웠어요。タバコを吸っていませんでした。タバコを吸った経験がないときに、담배를 피운 적이 없어요になります。次に、담배를 피워본 적이 있어요。タバコを吸ってみたことがあります。ここで、피워본 적이 있어요は、原型、피우다から他を消すと、他の母音が陰母音なので、본 적이 있어요をつけます。피워본 적이 있어요。吸ってみたことがあります。ここで、담배를 피워보다、タバコを吸ってみる、やってみるの後ろに経験を表す니은 적이 있어요が合わさっています。담배를 피워본 적이 있어요になります。反対に、담배를 피워본 적이 없어요。タバコを吸ってみたことがありません。ここで、피워본 적이 없어요は、原型、피우다から他を消すと、他の母音が陰母音なので、피워본 적이 없어요をつけます。피워본 적이 없어요。吸ってみたことがありません。ここで、담배를 피워보다、タバコを吸ってみる、やってみるの後ろに経験を表す니은 적이 없어요が合わさっています。담배를 피워본 적이 없어요になります。次に、서울에서 길을 잃어버린 적이 있어요。서울で迷子になったことがあります。ここで、잃어버린 적이 있어요は、原型、잃어버리다から他を消すと、他に받침がないので、니은 적이 있어요をつけます。잃어버린 적이 있어요。なくしてしまったことがありますになりますが、길을 잃어버리다の場合は、道をなくしてしまうが、日本語では道に迷うになります。ここで、経験、過去の出来事、니은 적이 있어요をつけると、길을 잃어버린 적이 있어요。道に迷ったことがあります。ここで、길을 잃어버려 본 적이 있어요。道に迷ってみたことがあるは、わざわざ道に迷ってみたことがある意味なので、使うと不自然です。ここでは、서울에서 길을 잃어버린 적이 있어요になります。では、単語で練習してみましょう。니은 적이 있다と、해본 적이 있다を使ってやってみましょう。걷다、 걸은 적이 있다. 걸어본 적이 있다. はい。걸은 적이 있다. 걸어본 적이 있다. 팔다, 판 적이 있다. 팔아본 적이 있다. はい。한 적이 있다. 팔아본 적이 있다. 쓰다, 쓴 적이 있다. 써본 적이 있다. はい。쓴 적이 있다. 써본 적이 있다. 굽다, 구운 적이 있다. 구워본 적이 있다. はい。구운 적이 있다. 구워본 적이 있다. 청소하다, 청소한 적이 있다. 청소해본 적이 있다. はい。청소한 적이 있다. 청소해본 적이 있다.
はい。では、質問します。答えてみましょう。한국에서 스키를 타본 적이 있어요? 네, 한국에서 스키를 타본 적이 있어요. はい。네, 한국에서 스키를 타본 적이 있어요. 말이 서툴러서 실수한 적이 있어요? 네, 말이 서툴려서 실수한 적이 있어요. はい。네, 말이 서툴러서 실수한 적이 있어요. 지하철에서 가방을 놓고 내린 적이 있어요? 아니요, 지하철에서 가방을 놓고 내린 적이 없어요. はい。아니요. 지하철에서 가방을 놓고 내린 적이 없어요. 제주도에 가본 적이 있어요? 아니요, 제주도에 가본 적이 없어요. はい。아니요. 제주도에 가본 적이 없어요. 영화 배우하고 악수한 적이 있어요? 아니요, 영화 배우하고 악수한 적이 없어요. はい。아니요. 영화 배우하고 악수한 적이 없어요. はい、よくできました。今日は動詞プラス은、니은적이 있다, 없다、日本語で何々したことがある、したことがないを勉強しました。動詞プラス은、니은적이 있다, 없다は過去にある出来事や事実を経験したことがあるかないかを表すときに使います。動詞の過去連体形、니은の後ろに적이 있다, 없다をつけます。また、動詞プラス해、본 적이 있다, 없다、何々してみたことがあるかないか。この時は、動詞プラス해、보다、何々してみる、試みるの後ろに過去の経験を表す表現、니은적이 있다, 없다、본 적이 있다, 없다と置き換えて使うことができます。今日はここまでにします。お疲れ様でした。ありがとうございました。